우리 애기 요즘 무슨 걱정 있어? 어제 엄마 아빠한테 욕했어. 귀도 안 맞고 그냥 나쁜 말 크게 했어. 그래서 이렇게 표정이 안 좋아? 지옥 갈까봐 무서워. 애기라도 지옥 가. 아이고 우리 애기, 너는 그때 화나서 그랬잖아. 한 마음도 말하면 돼. 대신 예쁘게. 알았지? 예쁘게. 해볼게. 약속! 약속 지킨 아기 멋있다. 엄마 아빠 좋아하겠지? 당연하지. 오늘 꼭 안아달라고 해봐. 나 안아달라고 할 거야. 착하다 우리 천사. 천사하기 맞네.